สวัสดีตอนบ่ายๆ นะคะ มาเด้อจ้า กินข้าวนำกันจ้า บักแตงโมนะจ้า คือผลไม้หลักประจำค่ะ ชีวิตประจำวันขาดบ่ได้คือบักแตงโมนะคะ แตงโมวันนี้นำเสนอซุปมะเขือใส่ปลาขี้โกะค่ะ แล้วก็ทอดปลาค่ะ ผักลวก ผักกวางตุ้งลวกนะคะเนาะ แล้วก็มีปลาหมึกด้วยค่ะ อยากกินปลาหมึกก็เลยทอดปลาหมึกมาประมาณห้าหกตัวนี่แหละ กินกับข้าวเหนียว อันมันกินข้าวเหนียวขาวจ้า มาแซ่บๆ นำกันเด้อ เอฟซีค่ะ ทำกินเองนะคะ แซ่บอยู่เด้อค่ะ แซ่บแซ่บ ตบท้ายกับผลไม้ประจำนี่แหละค่ะ มันดีสำหรับคนที่เป็นความดันสูงนะคะ ก็เลยคือต้องขาดบ่ได้ ก็แม่นบักแตงโม ผู้ใดเป็นความดันสูงลองกินเบิ่งเด้อค่ะ กินทุกวัน เราจะได้ลดยาไปในตัวนะคะ อันนี้คือยายทดลองแล้วได้ผลนะคะ อันนี้ก็มีทับทิมด้วยค่ะ หรือหมากพิลาบ้านเฮาเลยนะจ๊ะ หน่วยน้อยๆ แต่ว่าหวานหวานจ้ะ เด้อค่ะเด้อ ยายสิกินเผื่อเด้อจ้ะเด้อ ผู้ใดนั่นก็ไปลองเบิ่งเด้อค่ะ มันสิเป็นคือยายว่าบ่ หมากอันแตงโม มันสิช่วยลดความดันได้บ่ แต่ว่ายายกินแล้วได้ผลเนาะค่ะเนาะ ก็เลยเอามาฝากพี่ฝากน้อง ห่ามีผู้เป็นผู้ป่วยคือกันจ้ะ สวัสดีค่ะ